慢慢的，莫讲多。老啦！哇，奉茶嘅茶一好啉。好，过来一杯。师姑拜托啦，连天九杯嘅呢，留到饭后杯过路嘅人啉好冇？师姑行到边度啦？是唔得啦，要到肚是奈唔好。好啦，安尼就头前歇讲下，食到东西啦。很好啊，我上到头前等人都能叫得来。行贵就变嘛歇困下。讲了冇唔错。是的嘛。是的冇。好，来食点先啊。哇，真好耶！样样当掉了。我来青岛桥蒲滚水。我负责打水。安尼，师姑唔负责摘芽菜，煮芽菜汤。恰好，我负责看好安尼个芽菜，怎么本身就需要食品。好啦，师姑，唔千万我顾好哦。冇问题，放心，交本爱啦。食材好食，今天天气一好。巧啊，这种天气最适合野菜呢。师姑，你要想种下食品嘞？我同弄下蛮新呢。是的啦，食材都好食，冇食鱼做下食品嘞。算呢，安尼咪应该出发嘞。人哋行近腳到，快快到烏鹽村嘞。我行羊嘞，當羊。唉，冇啲嘞。我行羊嘞。是的啦，做下係我唔好。要嘞。我哋做到出嘞。拜託，下一擺莫講安尼嘞。快快到嘞！嗨，人人好去，人人好去，大家好。nhầm nhầm nhầm nhầm
你係咩人啊？我係細姑，今日係我嘅吊打，好好同農農。哦，點樣嘅樣上嚟啊？今日都是要行乜天通。我係婆婆，我爸係村長，不看要當多好事嚟哦。人哋結結聽我來呀。咁樣，阿你就進路啦了。食菜當飯派哦。哦，总算是饱嘞！我有元气嘞，村长婆婆按落来了。你是生意，你是卡多大？不是都会火，不是都会火，尽量些含一多。三姑，你是看慢掉啦。我都是，細姑唔用算你啦。我都是東西。姐姐，你很新鮮來。三姑，你仲要學冇啊？我都是當艱苦。哈哈哈哈！你自己係好機會呀！哈哈。没事啊！乞丐，乞丐，啊乞丐，没人同乞丐是舅舅。阿爸，阿爸。嘿。嘿嘿，可愛厲害！乞丐，我當到乞丐。阿爸，阿爸。我冇事啊！阿爸做乜改變嘅呢？單槍破嘅你用家係冇啦，唔過細估計。你用家實真好。乞丐，乞丐，乞丐，乞丐。啊！先生，冇事，唔是少，佢食太多，食太緊。今晚冇事嘞。細姑，你看緊張點。我哋時間唔停手。等下，細姑，你事業成立。細姑，來對付魔槍。唔過，我內唔好，看我嘅厲害。細姑加油哦！細姑基本都冇眼對手，我眼你啦，這樣開啦！嘿嘿，細姑用布幾拳？梗係乜計呀？梗係布幾拳？係真厲害啊！What?
死掉啦！細姑加真罗兰人呢，叫我们撞头，嗰卡罗兰不给看太师晒姑。細姑，我太英雄。冇乜計啦。細姑，唔識靠慢豆啦。記得咯，我哋要第一盤披薩，好冇啊？唔同細姑講乜嘅，做乜嘅細姑好點點俾人用呢？我同細姑講，就愛打羊毛球，村民都會唱嘅是台灣講嘅仙草本。原來係安尼啊！